మనకి సిపివిసి పైప్ లైన్ ఫిట్టింగ్స్ ఎప్పుడైనా కుతికిల్లోకి విరిగితే దాన్ని తీయాల్సిన విధానం ఎలక్ట్రీషియన్ ప్లంబర్లు వాళ్ళు కాలబెట్టండి, వేడి నీళ్ళలో తడపండి అని చెప్తారు. అది రాంగు. ఊరక ఘాట్లు పెట్టుకొని కప్లింగ్కి 2 సైడ్లు ఇలా లోపల ముక్కను మన స్క్రూ డ్రైవర్ సహాయంతో తీయొచ్చు. ఒకసారి గమనించగలరు. స్క్రూ డ్రైవర్తో మనం ముక్క తీస్తే సింగిల్ ముక్క వస్తుంది. కటింగ్ బ్లేడ్ సహాయంతో దాన్ని తీసేయచ్చు. కొద్దిగా కట్ చేసిన తర్వాత కొట్టిన తర్వాత అదిగోండి మొదటి ముక్క. అట్లా 2 భాగాలుగా దాన్ని విడదీసుకొని మనం తీసుకోవాలి. అట్లా అయితే సులువుగా ఉండిద్ది. మనకు 2 భాగాలు ఒకేసారి ఒక భాగంలో రావాలంటే చూడండి, 2వ భాగం వస్తుంది. ఇప్పుడు నన్ను గమనించండి, మీరు ఇలా చేయటానికి బాగుండిద్ది. చూడండి, 2 భాగాలుగా 2 ముక్కలు వచ్చింది. కప్లింగ్ చూసారా, నీట్గా ఉంది. ఇప్పుడు దానికి కొద్దిగా మనం వాటర్ పేపర్